ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއެ. ދުވާލަކު 100 ފަހަރު، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. މިފަދައިން ކިޔާފި މީހަކަށް 10 އަޅުން މިނިވަން ކުރުމާ އަދި 100 ހެޔޮކަން ލިޔުއްވޭނެތެ. އަދި 100 ފާފަ ފުއްސެވޭނެތެ. ހަވީރު ވެއްޖައުމަށް ދާންދެން ޝައިޠާނާގެ ކިބައިން އޭނާޔަށް ސަލާމަތްކަން ލިބޭނެތެ. އަދި އޭނާޔަށްވުރެ ހެޔޮކަން ބޮޑުވެ ދަރުމަ މަތިވެރިވެގެންވާ މީހަކު ނާންނާނެތެ. އޭނާޔަށްވުރެ އިތުރަށް ކީ މީހަކު މެނުވީއެ.